아름다운 이 땅의 금수강산에 당군 할아버지가 터잡으시고 홍익인간 뜻으로 나라 세우니 떼대손손을 능한 인물도 많아 고구려 세운 덤병왕 백재훈 조왕 알아서 나온 여꽃에 만주별팬 달려라 광개토대왕 신라장군 이사부 백계선 생떡방아 사천국녀 이자왕 황산벌의 계백 멋서 싸움 관창 역사는 흐른다 말목짜른 김유신 통일문무왕 원효대사의 건물의 처천축국 바다의 왕자정무 고발의 대조영 귀주대척한 검찬서의 거란종 무단선 지정전부와 포태무선 중림치랑 김부식 진우국사조개종의 천천대종 대문선 정벌 이종무 주일 편단신정몽주 무꽃시는 문익점 해동공장 채축 상군유사일연 역사는 흐른다 황금부기를 돌같이 알아 최영장군의 말씀 받들자 황의정 순 맹사성과 장영실 신숙주와 한명의 역사는 한다 십만양병이 일국 추리태계 신사임당 오주컨 철사온다 곽지우 초원김시민 나라구안이 순신 태정태세문단세 사육신과 생일신 몸바쳐서 농개 행주치마 권율 역사는 흐른다 번쩍번쩍 홍길동 이종임 걱정 태쪽같은 사막사 사방뭉술 선년공 무한석봉 단한 풍속도 방랑시 일긴 사카치도 김정호 영조대한 신문고 청조규장각 몸민신서정혁윤 녹두장공 전봉준 순격인대건 서하강호왕진이 못살겠다 홍경래 삼일천하 김옥균 안중군은 해국 이완용은 매국 역사는 그른다 편안한 남밤동주 손질들이 삼십삼인 성명 이만큐란세 유산수 삼산장공 어린이들 방정한 이스레가 주제 장군의 아는 교환 날 찬장공의 황송을 희중하 역사는 흐른다 여사는 이따다